హలో గాయ్స్, నేను మీ ఆదిత్య. నేను ఈరోజు కనక దుర్గమ్మ గుడికి వచ్చాం. ఇది కృష్ణా నది. చూడండి గాయ్స్, చాలా బాగుంది నది. కృష్ణా నది. ఇది ప్రకాశం బ్యారేజ్. చూడండి, జూమ్ చేస్తున్నాను. మొత్తం ప్రకాశం బ్యారేజ్, మొత్తం విజయవాడ ప్రకాశం బ్యారేజ్ ఫ్రెండ్స్. ఇది అది ఒక టెంపుల్ ఫ్రెండ్స్, కనపడేది. జూమ్ చేస్తాం. ఇది ఫ్లైఓవర్. ఇదిగోండి భవానీ ఐలాండ్ ఫ్రెండ్స్. చాలా థ్రిల్లింగ్గా ఉంది ఈరోజు భవానీ ఐలాండ్. మొత్తం ఇప్పుడు నేను కొండని చూపిస్తాను. ఇది మొత్తం కనకదుర్గమ్మ తల్లి కొండ.